స్టాండింగ్ వేవ్స్. దీనికోసం కొంచెం లైట్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఈ వీడియో కొంచెం బాగా అబ్జర్వ్ చేయండి. ఇక్కడ ఒక పర్సన్ రోప్ని పట్టుకొని ఒకసారి వేవ్ క్రియేట్ అయ్యేలా మూవ్ చేస్తాడు. సో అదే వేవ్ ఎండ్ వరకు రీచ్ అయ్యి మళ్ళీ అక్కడ నుండి ఇతని వరకు రీచ్ అవుతుంది. మళ్ళీ ఈ పర్సన్ నుండి వేవ్ మూవ్ అవుతూ ఎండ్ వరకు రీచ్ అవుతుంది. అలాగే మళ్ళీ చివరి నుండి పర్సన్ వరకు వస్తుంది. సో ఇక్కడ ఈ పర్సన్ ఒక్కసారి మాత్రమే రోప్ని మూవ్ చేసి వేవ్ క్రియేట్ అయ్యేలా చేశాడు. కానీ క్రియేట్ అయిన వేవ్ మాత్రం ఒక లూప్లో మూవ్ అవుతూ ఉంటుంది. సో ఇలా కాన్స్టెంట్గా మూవ్ అయ్యే వేవ్స్ని స్టాండింగ్ వేవ్స్ అంటాం. సో ఈ కాన్సెప్ట్ ఎందుకు చెప్పానంటే టెస్లా కాయిల్ క్రియేట్ చేసిన ఎలక్ట్రికల్ వైబ్రేషన్స్ వేవ్స్ రూపంలో ఎర్త్ మొత్తానికి రీచ్ అవుతూ ఉంటాయి. మళ్ళీ ఆ వేవ్స్ రిఫ్లెక్ట్ అవుతూ టెస్లా కాయిల్ వరకు రీచ్ అవుతాయి. మళ్ళీ ఈ కాయిల్ నుండి సేమ్ వేవ్స్ అనేవి ఎర్త్ మొత్తానికి రీచ్ అయ్యి మళ్ళీ రిఫ్లెక్ట్ అవుతూ కాయిల్ వరకు వస్తుంటాయి. సో దీనివల్ల యూజ్ ఏంటంటే మన ఎర్త్లో పాస్ అవుతున్న ఎలక్ట్రికల్ వైబ్రేషన్స్ ఒక లూప్లో మూవ్ అవుతూ ఉంటాయి. సో అలా మూవ్ అవటం వల్ల ఏమవుతుందంటే మన ఎర్త్ మొత్తం ఎలక్ట్రికల్గా యాక్టివ్లో ఉంటుంది. అప్పుడు ఎర్త్పై ఏ ప్లేస్ నుండి అయినా సరే పవర్ని మనం తీసుకోవచ్చు.